지금 괜찮아. 근데 이게 진짜 높아지면 무서울 거야. 원하시는 예약 시간을 10분 버튼을 이용하여 설정한 백미 찰진밥 예약 주사를 시작합니다. 물더 먹고 싶어. 저 이 정도 거품 있던데? 이게 안 해. 거품 진짜 많아. 그래서 다시 찍었어. 그랬어? 응. 싫어. 알아? 엄마 여기 있잖아. 맛있어? 여기. 하나도 잘라줘.
아, 또 얼굴 가리고. 빵은 진짜 고른 겁니다. 네. 말도 안 돼. 오랜만에 먹는 좀 싱겁다, 그치? 좀 바꿔줄래? 아빠. 엄마가 뭐? 초콜릿. 색깔? 이거는 사람들일까? 이거 뭐야? 머리 넘기겠다.